나이가 절로 존경심을 이끌어내지 않는다. 존경은 공짜가 아니다. 이 글은 나이가 높다고 해서 자동으로 존경을 받는 것이 아니며, 존경은 그저 공짜로 주어지는 것이 아니라 노력과 가치를 통해 얻어지는 것이라고 말하고 있습니다. 즉, 나이나 지위만으로 존경을 받기 위해서는 노력하고 가치 있는 행동을 펼쳐야 한다는 것을 강조합니다. 모든 사람들은 자신의 행동과 가치를 통해 존경을 받을 수 있으며, 나이나 지위에 상관없이 노력과 행동으로 존경을 얻을 수 있다는 메시지를 담고 있습니다.